వెల్కమ్ టు అవర్ ఛానల్ సుష్వా టెక్నాలజీస్. మీ ఆఫీస్లో కానీ ఇంట్లో కానీ కంప్యూటర్స్లో ప్రాసెసర్ ప్రాబ్లం ఉందా లేదా అప్గ్రేడ్ చేసుకోవాలనుకుంటున్నారా? అయితే సంప్రదించండి సుష్వా టెక్నాలజీస్ హైదరాబాద్. యూజ్డ్ అండ్ సెకండ్ హ్యాండ్లో ఇంటెల్ కోర్ i3, i5, i7లో సెకండ్ జనరేషన్, థర్డ్ జనరేషన్, ఫోర్త్ జనరేషన్, సిక్స్త్ జనరేషన్, సెవెంత్ జనరేషన్, ఎయిత్ జనరేషన్, నైన్త్ జనరేషన్ మరియు 10th జనరేషన్ ప్రాసెసర్స్ అవైలబుల్ ఉన్నాయి. ప్రాసెసర్ ప్రైజెస్ కోసం మమ్మల్ని సంప్రదించండి. ఈ ప్రాసెసర్స్ 3 months వారంటీతో ఇవ్వబడుతుంది. ఆల్ ఇండియా మేజర్ సిటీస్ డెలివరీ అవైలబుల్ ఉంటుంది. COD కూడా అవైలబుల్ ఉంది. మరిన్ని వివరాల కొరకు మా వెబ్సైట్ని విజిట్ చేయండి www.used-system.com. మా కాంటాక్ట్ నంబర్ 8897458679.